హలో ఎవ్రీవన్, వెల్కమ్ టు అవర్ ఛానల్ సింధు ఇన్నోవేషన్స్. ఈరోజు మనం చేసే డ్రాయింగ్ ఏంటంటే, మనం ఫ్రీక్వెంట్గా బాగా ఇష్టపడి పెంచుకునే పెట్స్ డాగ్, క్యాట్, ఫిష్ అండ్ ర్యాబిట్. ఇవి చిన్నగా ఎలాగ డ్రా చేస్తే బాగుంటుందో అలా చూపించానండి. ఈలోపు సబ్స్క్రైబ్ చేసుకునే వారు ఎవరైనా కనుక వీడియో చూసినట్లయితే ప్లీజ్ డూ సబ్స్క్రైబ్ టు అవర్ ఛానల్ అండ్ ఫాలో ద వీడియోస్ అండ్ లైక్ అండ్ షేర్ ద వీడియోస్.